แม่มาทำอะไรเนี่ย มาดูสินี่ ดูอะไร โอ้โห อันไหน เออ ฮัลโหล โอ้ย ปัญหาของเฮาเลยตอนนี้นะ โอ่งแตก พ่อก็เลยต้องได้เอาถังน้ำน้อยขึ้นมาไว้ข้างบน แต่ว่ามันก็บ่พอใช้เนาะ เพราะว่าขนาดโอ่ง 2,000 ลิตรนี่เฮามาอยู่ยังสิบ่พอใช้เลย หดผัก หดหยัง อาบน้ำนำ มันแตกแล้วกะ โอ้ย พ่อก็ต้องหาเงิน บ่าวงมสาวต้องหาเงินซื้อแท่งน้ำจ้าบัดนี้นะ เพราะว่าบ่มีโอ่งแล้วเนาะ จำเป็นแล้วเฮานะ สองถังก็บ่พอใช้แล้วจ้า สร้างบ้านอยู่ในนี้ไง เข้าไปดูสิ เนี่ย มีน้ำไหม มีน้ำ ฮะ ยุง ยุง มีน้ำ มันยาน ฟังเสียงนะ โอ้ ฮัลโหล เออ ฮัลโหล ปัญหาหนักเลยจ้า วันนี้น้ำเฮาบ่มี บ่พอใช้เนาะ ถ้าแบบเนี้ย บ่าวงมสาวมันก็เลยสิพยายามขุด มาพี่ลูก มันก็เลยขุดเป็นบ่อ เป็นบ่อไว้เนาะ เพื่อไว้ให้เฮาตักน้ำ เฮ็ดเป็นบ่อไว้แล้วก็แบบนี้แหละจ้ะ เฮ็ดเป็นบ่อไว้ให้เฮาตักหดหมากพริกหมากถั่วในสวนนี้ได้เนาะ แบบนี้ เฮ็ดแบบนี้ไปก่อนจ้า เฮ็ดแบบนี้ไปก่อน แล้วก็สิมีตรงนี้ นี่ ที่สาวต้นหอมเพิ่นเล่นน้ำ อันนี้แหละจ้า เฮาก็เอาไว้หดผักนำ เล่นน้ำไปนำ โอ้ย โอเค ปัญหาเลย ต้องหาเงินซื้อแท่งน้ำก่อนจ้า